హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ దుబాయ్ లైఫ్ స్టైల్. ఫ్రెండ్స్, టుడే దుబాయ్లో వర్షం పడుతుంది. ఒకసారి దుబాయ్లో వర్షం ఎలా పడుతుందో చూద్దాం. అలాగే వర్షం పడ్డప్పుడు దుబాయ్ నేచర్ ఎట్లుంటుందో కూడా చూడండి. చాలా రోజుల తర్వాత దుబాయ్లో అయితే వర్షం పడుతుంది. చూడండి గైస్, వర్షం పడ్డప్పుడు దుబాయ్ అనేది ఎలా ఉంటుందో గ్రీనరీగా మొత్తం. చూడండి, బైక్ డ్రైవర్ అతను వర్షంలో కూడా డ్రైవింగ్ చేస్తుండు. చాలా కష్టం ఫ్రెండ్స్, డ్రైవింగ్ వర్షం పడ్డప్పుడు చేయడం. కొంచెం వర్షం ఇక్కడ దుబాయ్లో పడ్డ ట్రాఫిక్ అనేది బాగా అవుతుంది ఫ్రెండ్స్. చూడండి, ట్రాఫిక్ మాత్రం చాలా ఉంటుంది వర్షం కొంచెం పడ్డ. ఇట్లా వర్షం పడ్డప్పుడు మనకు గరం గరం ఛాయ్ లేదా బజ్జీలు అయితే చేసుకోవాలని తినాలనిపిస్తుంది. మీకు కూడా వర్షం పడ్డప్పుడు అలా అనిపిస్తే కామెంట్ సెక్షన్లో కామెంట్ అయితే వేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ ద వాచింగ్ ద వీడియో. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్ దుబాయ్ లైఫ్ స్టైల్ ఫర్ మోర్ అప్డేట్స్. థ్యాంక్ యూ.